안녕하세요. 알아두면 꼭 필요한 정보 꼭빌TV입니다. 멀쩡하던 문에서 갑자기 삐걱대는 소리가 이렇게 나면 엄청 신경 쓰이고 거슬립니다. 문에서 소리가 나는 것은 문경첩의 녹이나 먼지 등이 끼어 경첩 염새가 뻑뻑해져 여닫을 때 소리가 나는 것이 대부분입니다. 이럴 때 시중에 파는 이런 녹 제거 윤활 제품을 사용하면 가장 쉽게 해결되지만, 오늘은 이런 제품이 집에 없을 때 가정에 있는 식용유를 이용해 간단하게 해결하는 법을 알아보겠습니다. 식용유는 생수병 뚜껑에 조금이면 충분합니다. 면봉이나 키친타올을 돌돌 말아 식용유를 묻혀 경첩 틈새로 식용유가 들어가도록 이렇게 꼼꼼히 발라줍니다. 다 바른 후 문을 몇 번 열었다 닫았다 해주면 식용유가 틈새에 윤활되어 소리가 나지 않게 됩니다. 오늘은 식용유를 이용해 간단히 문소음을 없애는 방법에 대해 알아보았습니다. 영상이 도움이 되셨다면 좋아요, 구독 부탁드리며 알아두면 꼭 필요한 정보 꼭빌TV였습니다. 감사합니다.